สวัสดีครับท่าน ครับผม โอ้ สวัสดีครับ ยามค่ำเลยครับวันนี้ ครับผม เมนูตอนค่ำตอนเย็น ครับ แต่ก่อนนี่ คือสับอันนี้นะครับผม ครับ แต่ก่อนท่านหน่องจะเป็นสับตะไคร้ ตอนนี้แกทุบตะไคร้ครับผม ทุบขิงไคครับ ทุบขิงไค เออ ขิงไค เมนูหนูครับผม เมนูหนู ครับ จะทำอะไรวันนี้ หนูก็อ่อมเลยท่าน อ่อม อันนี้อ่อมจะทำไว้ให้ทนายแก เผื่อแกมาอ่อมมาอะไร เป็นยังไงมื้อนี้ ก็โอเคครับผม เดี๋ยวทำเมนูอ่อม ให้แกไป แกไปเอาผักอยู่ ผักชีลาว ผักชีลาว เสร็จพอดีเลย บ่ ไอ้นี่ครับผม ว่าจะให้ทนาย พอดีผมทำมาเยอะแล้ว ผมอยากกินเมนูทางนี้บ้างไง คือทำหนู ทำหนู อ่าฮะ คือทำเป็นชิ้นๆ เล็กๆ แล้วให้ทนายแกสารงานต่อ สารงานต่อ อ๋อ ทรงเครื่องว่างั้น ทำเมนู สารไส้นะ สารสุ่มเลย เดี๋ยวก็ลองเบิ่งครับพี่น้อง ลองเบิ่ง อ่าฮะ ให้ทนายเราเฮ็ดต่อ ครับผม เพื่อเราเฮ็ดแบบสูตรใดสูตรใดสูตรใดเสริมแต่งซอยกัน ครับพี่น้องครับ ครับผม ครับ อู้ ไอ้หลังจากที่ผมไอ้หนูเสร็จนะครับ ครับ เดี๋ยวตอนนี้คือยกให้ตานายไปเลย อ่าฮะ ยกให้ตานายไปเลยครับ อือฮึ แต่ว่าผมสิหมัก ไอ้หมักเนื้อหมู ซี่โครง ครับ คือเชือไม่ขาด ผมไม่ให้ขาดไง โอ้โห สูตรนี้เลย ย่างแล้วก็ เฮ้ย ย่างแบบ เราค่อยตัดอะไร นี่ไงผมหั่นไว้นี่มันก็ เราก็ฉีกออกไง อ๋อ คือฉีกทีหลังว่างั้น ที่ผมเฉือนนี่คือ ให้เครื่องมันเข้า อ๋อ โอเค คือเรา โอเค เอาแบบนี้เลย เขย่าเลย อ๋อ ฮะ เขย่าเอา คือเขย่า โอเคเลยครับ บ่เป็นหยังครับผม เฮาเฮ็ดแบบนี้เลย คั่วเอา ให้เอาเกลืออยู่หม่องนี้ เห็น พี่ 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 เออ เกลือ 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 นี่ครับผม ใส่เกลือลงไป ขอบคุณท่านมาก ครับผม ว่าไง กับการหมักเกลือครับผม กับหมักเกลือนะ ถ้าเป็นทนายนะ ขอบคุณท่านหน่องครับที่หมักเกลือครับผม โอเค หน่อยหนึ่งเนาะ แม่นบ่เนาะ ท่านหน่องเอ้ย ครับผม เอาครบเท่าเราเด้อ ครบสูตรเลยเนาะ เอาครบรถเท่านั้นน่ะ โอ้ เครื่องเขาเพียบครับ โอ้ หลายอยู่ หลายอยู่ท่าน เอาใส่ตัวนี้ก่อน เอา ได้อยู่ ได้อยู่ ตัวนี้ อันนี้ผมอนุโลมได้ อยู่อันเดียวอะ นี่เด้อ โอเคได้ท่าน เดี๋ยวค่อยทำน้ำจิ้มเอา โอ้ อันนี้กับอันนี้มันคนละหม่อง นี่ เอาตะไคร้วาง ค่อยน้ำจิ้มเอา บ่ต้องใส่หลาย กินไข่ กินไข่ กินไข่ได้ บ่ต้องใส่หลาย มันสิเค็ม ต้องเตรียมของก่อนนะครบ เออ ใช่ ใช่ เวลาอันนี้เยอะ เพราะว่าทั้งเกลือทั้งนี้มันจะเค็มเกินไป โอเค เดี๋ยวทำน้ำจิ้มด้วย เอาแค่สองอย่างเนี่ยพอ ครับผม เอาอันนี้พอ หมูเขาสิกลมกล่อมของเขาอยู่ดอก ครับผม ของแซ่บ มันหมักนานไหมท่าน ฮะ ส่วนมากเนี่ย ก็ไม่นานท่าน อันนี้ก็เข้าเนื้อเข้าหนังแล้ว บ่ อ๋อ โอเค ไว้นี่ โอเค เดี๋ยวไว้ก่อนอย่างน้อยเนาะ อันนี้ให้ถ่านติดหน่อย ให้ถ่านเราติดยัง ไปดูหน่อยสิ เดี๋ยว ยัง ยัง ท่านไปดูหน่อย ตาไหน เดี๋ยว มึง เดี๋ยวหาอุปกรณ์ให้ตาหน่องก่อน คนก่อไฟทำไมโยงสายไฟอย่างนั้น เมื่อไหร่จะติดสักที แล้วโยงไปไหนเนี่ย ตาหน่องเพิ่นต้องการไฟ เดี๋ยวจัดการให้ พี่น้อง ก็อะไรก็ยังงงอยู่ ผิดทาง เออ มันต้องเอาหัวไปนู่น ให้เหยียบเด้อ เออ แต่ก็พูดยังไง น้ำหนักมัน 100 กิโล 300 ครับ เออ เบิ่งอยู่ในทีวีคือบ่ใหญ่ปานใดครับพี่น้อง 300 ก็แบกมาแล้ว มาเบิ่งแค่นี้ ป๊าด หยาบมึนคักจังวะ ทำจังไดก็บ่แหลก ลืมใส่สูตรนี่ครับผม ตานาย ตาเพื่อเอาเสียงหรือเปล่า ผมว่านะ ใช่ไหม มันเป็นน้ำสาก เอาบ่ โอ้ย อ๋อ ใช่ไหม เบิ่งสากเนี่ยครับ เอาบ่ โอเค เฮ้ย สากน้อยๆ นึงอะ สิให้หยังนี่ น้ำจิ้มบ่ บ่ อ๋อ เครื่องปรุง อ๋อ เครื่องปรุงเลย โอเค โอเค เครื่องปรุงครับ ซ้ำนี่ก็กินบ่เบิดดอก โอ้ย กินบ่ได้ กินบ่นั่นล่ะ ใช่ล่ะ แซ่บ แซ่บ ตาไหนแซ่บคัก โอ้ บ่ได้ ซิมเบิ่ง ซิมเบิ่ง โอ้ย พี่น้องเอ้ย บ่ได้เฮ็ดหยังอยู่แล้วอยู่ โอ้ย เฮ็ดไปหมู่เจ้าเนาะ เจ้าเฮ็ดไปเนาะ เอา เอาครับผม เดี๋ยวสาซิม หัวแซ่บครับผม เออ ตัดอีกจักเครื่องได้ไหมยัง เผ็ดอ่ะ เอา เอา โอเคครับ เออ ตัดเครื่องนี่ อ๋อ มันยาวเกินอย่างงี้หรอ ตาไหน มันยาวเกิน ปลาแดกบ่รู้ไหมครับ ปลาแดกของแซ่บต้องเอาลบ อันไหนบ่ได้ ถ้าได้ใส่ออกครับผม เคยเนี่ยนะ ขิงไข่ สับขิงไข่ สับขิงไข่ครับผม เป็นซับตะไคร้นะครับ อย่าลืม ฝากซับตะไคร้ด้วยครับ โอเค เอาใส่เลย ชวนสีแก้วกับวัชกรสกิจเด้อครับ พ่อแม่พี่น้อง จำซอยได้ว่าเอาสากเสียงไว้นี่ มื้อรุ่นมันสิหามหาบ่ฮอด สองช่องมาม่วนนำกันเด้อมื้อนี้ ครับพี่น้องมา ครับ ฝากเบิ่งฝากแย่งกันด้วยนะครับพี่น้องเอ้ย บ่ยาก บ่ยาก ครับผม ครับผม ปราสาทกับกาบเซิง ฝากเบิ่งฝากแย่ง ถ้าบ่แย่งกันแย่งหน้าเจ้าของในกระจกก่อนก็ได้ครับผม ถ้าหน้าถ้าตาให้มันสวย เหรอ นะครับ เหรอ ครับผม ครับ รอถ่าซิมกันครับ ครับ เราจะคั่วตะไคร้นะครับ เพราะว่าเราไม่มีน้ำเลย รู้สึกว่าเป็นสูตรเด็ดครับผม เป็นสูตรเด็ดมากๆของตานายนะครับ รสเด็ด สูตรเด็ดอยู่ เฮ้ย เฮ็ดจังซี่นะ ครับ ครับผม เอาจริงหมดตานายนี่ นี่แหละครับผม ครับผม แก ได้ครับผม อนามัยแล้วก็โรงพยาบาลนะครับผม ในการใช้ถุง อู้ จังซี่นะ ครับ แล้วก็ใส่น้ำไปหน่อยนึง เพราะอะไรตานายถึงใส่น้ำทีหลัง เพราะอะไร อ๋อ ที่จริงสิใส่ก่อนใส่หลังก็ได้ครับผม แต่ว่าผมจะคั่วแห้งๆก่อน อ๋อ คั่วแห้งก่อน ใส่พริกน้ำ ใส่พริกน้ำคั่วไปครับผม แต่ว่า โอเค ไฟแห้งๆ ก็บ่ลดลงให้ครับผม ผู้อยู่ใกล้ ๆ ครับผม ใครอยู่ไกลสุดอะ เอาไว้นะครับผม นี่ มันครับ มีเท่าไหร่ก็ใส่ไปเท่านั้นนะครับผม ใส่หมดเลยครับผม ใส่หมด ลุงต้องจัดนะ แม่นบ่ มาแล้ว ครับผม แม่นนะครับ ต้องจัดครับผม ขวดหนึ่งครับผม แม่นแล้วครับ ตานาย แม่นแล้ว นี่ครับผม คั่วไปเลยครับ คั่วไปเรื่อยจนกว่ามันซิมได้พุ้นครับผม พริกเสียดายมันครับ เออ จัดการเลยครับ ยังเหลืออยู่เนี่ยนะ มากเผ็ดกับบ่เผ็ด ยังมีทั้งบุญย่างสุกแล้วไปบุญ ยัง เป็นไงไฟพอย่างไป เห็นอยู่ เห็นอยู่ มันพักไปทาน พี่น้อง ตานาย เห็นอยู่เด้อ เออ กวางตุ้งตัวนี้ แม่น กวางตุ้ง โอ้ มาจากไกลตัวนี้ ห้วยลาดเด้อน่ะ มาจากห้วยลาดตัวนี้ ห้วยลาดบุรีรัมย์ เอ้า ไม่ใช่มาจากจีนเหรอ บ่ จีนกวางตุ้ง ห้วยลาด ห้วยกวางตุ้งครับ นี่ นี่ อันนี้ใส่เลยนี่เลยเนาะ ล้างแล้วมันวะ ล้างแล้ว เรียบร้อยแล้ว โอ้ เอาไว้นี่ ครับ เอาไว้นี่ก็ได้นี่ ป้าบ ไว้ข้างๆกัน เออ นี่เชียว เอาเสียงไปก่อน วันนี้มีเชฟสองคนนะครับผม มาจากห้วยราชคนหนึ่ง แล้วก็มาจากกาบเชิงครับ คนหนึ่ง อ่ะ ตาได้มาทั้งที่ นี่เลย ปีกเลยนะ รู้สึกว่าเมนูวันนี้ ไอ้นุ๊ก ไอ้ ซี่โครง ซี่โครงหมูมาบ้างแล้ว บ้างแล้ว มาเลยบ่ เออ เอาไว้ข้างนี้ก่อนเลยบ่ เออ ได้อยู่ ได้อยู่ เออ เออ สิบ่เคี่ยงเจ้านะ เครื่อง เครื่อง หอม หอมใส่บ่ มันไอ้ซอยโรบินสันเลย บ่ หอมซอยดีเนาะ เดี๋ยว บ่แม่นซอยโรบินสัน เอาใหม่ดิ คืออะไรนะ ฮะ บ่แม่นซอยโรบินสันคืออะไร ไม่ กลัวท่านจะเล่นมุกดักก่อน หอมซอย ซอยโรบินสัน บ่แม่นซอยลาดพร้าวนะ อ๋อ โอเค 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 มันสิมีรสชาติของมันต่างหาก มันสิมีรสชาติแบบพิเศษ พิเศษของมันเนาะ ใช่ครับ มันหวาน มันหวาน ในตัวมันนี่ นี่บอกขาดได้จากไหน ตานายเป็นคนเล่าไหม ไม่ ข้าวมันตะขี้เล่าไหม นี่แหละ นี่แหละ แกงลาวออมหอยนี่แซ่บ ครับผม หอยจูบเนาะ มันสิมี หอยจูบอะ หอยจูบตานายนี่ อ้าว นี่ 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 หอยจูบ หอยจูบ หลายบ่หอยจูบ อู้ หลายครับ อู้ หลาย หลาย ขนาดนั้น หลายอยู่ หลายอยู่ ทางพุ่นหลายแฮง อยู่นี่นี่บ่ตานาย บ่ ไปไหนมันดำบ่ โอ้ย เพิ่นบอกว่ามี มันดำนะ มีแต่พี่ทอโปรตีนนี่ บ่ บักเชอรี่นะ จักแล้วเพิ่นว่านี่บอกหอยจูบเพิ่นมีแต่บักทอโปรตีนนี่ ดำเพิ่นว่า เอา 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 มันอยู่ 2 อาทิตย์บ่เห็นหอยจักตัวพี่น้อง เพิ่นมีไถอะ จัก เสร็จเรียบร้อยแล้วครับผม เพิ่นไดบ่เนี่ยบ่ฮู้ครับ เพิ่นมีไถ เดี๋ยวคั่วให้มัน เด็ดครับ เด็ด เออ ต้องคั่วมันให้เข้ากันมันบ่ แม่น ว่าไปจนมันเกือบสุกพุ้นโลดครับ คั่วไปโลดนี่ ชิมเลยยังนี่ ชิมเลยหรอบ่ จัดไปเลยครับ บ่ห้ามครับ บ่ห้ามเลย ตอนนี้บ่ห้ามมันเนาะ การจิ้มบ่ห้ามเลย จัดการเลย แต่ถ้าสุกกว่านี้อ่ะห้าม ยังแดง เออ เอ้ย หาบ่เลย หัวกะเทลงไปบางหนึ่งหันพี่น้องเอ้ย มาซิมแล้ว พอซิมแล้ว อยากซิม พอ มันคือแซ่บอ่ะ คือสิมันดีไหม หนูพุกเด้อนี่เด้อ เออ หนูพุกอยู่บ่ รู้ป่ะ หนูพุกครับผม หนูนา หนูพุกนา บางหม่องเพิ่นเอิ้นจั่งใด๋เกาะ ใช่ครับ บ้านตาไนเอิ้นจั่งใด๋ หนูพุกเนี่ย มีหนูพุก หนูทองขาว หนูซิ่ง หนูซิ่ง มีอ่ะ หนูยวงคือหนูอัน บักมันเหม็นน่ะ เออ ตัวน้อยๆ เออ ตัวน้อยๆ หนูยวง เออ แม่น หนูยวง หนูซิ่งก็บ่ ก็มีหนูยวง ครับ เออ หนูทองขาว คั่วจนแห้งเลยป่ะเนี่ย วางซั่นล่ะ วางซั่นล่ะ มันแห้งไปเลย เออ มันแห้งไปเลย แม่น มันบ่ติดง่ายดอก เพราะว่ามันก็มี ป๊าบไปเรื่อยๆ ล่ะครับผม ให้มัน ป๊าบ เอ้ย นี่ กระถ่ายอุบาทว์อุเบีย นี่เดี๋ยวมันได้ตีต่อย้อนทางสิล่ะครับ เป็นหยัง กบก็เอากล้องแล้วมาจี้ข้างเฮา เฮาก็บ่ได้เบิ่งทางครับ ผมก็ตีตัวต่อ แต่ว่าก็แปลก เขาเจ้าคือบ่ถอดปลั๊กควาย ปลั๊กควาย ก็เขาล่ามทุกวัน แต่วัน หม่องนั่นน่ะ มันมีแต่วัว มันมีควาย นั่นแหละ วัวนั่นแหละ เออ เอาบ่ใหญ่เนี่ย บ่ผูกแต่หม่องเก่า มีหญ้ากินบ่เบิดบ่ โอ้ย เอาเฮ็ดไปแล้วเนาะ มันก็ได้ ถึงเวลาแล้วครับพี่น้อง ครับผม หมักหมู บ่ หมูหมัก ว่ามันกระดูกควาย พอดีเลยไฟ นี่บ่ ซ่ำนี่บ่พอดี ครับ อย่าเพิ่มให้มันฮ้อนแฮง เดี๋ยวมันฮ้อนไปเรื่อยๆ ถ่านมันไหม้ยังมันเบิด ครับ ใส่ลงไป พอมันฮ้อนแฮงๆ ถ่านมันติดแฮงๆ เฮาค่อยเขี่ยออก พอเลย โอ้ นี่ก็รอครับผม ครับผม เอาสูตรนี้เลย บ่ต้องไปผ่า นี่ ผมผ่าไว้แล้ว ตานาย นี่ นี่ เออ โอ้โห ผ่าแล้ว อ๋อ เห็นว่ามือผมแยงลงไปได้เลยนี่ บ่ แม่นอยู่ แนวบ่เห็นดอก เออ สิ้นสองตอนเห็นบ่ โอ้ย น่ากิน นี่แหละก็ว่าสิ้นสองตอน แม่นบ่ล่ะ ถ้าแยงไปได้ก็สิ้นสองตอนแล้วเนาะ มันเป็นคนละตอนแล้วเนี่ย ยัง ใส่ตอนยกออกครับผม เดี๋ยวไปเอาน้ำมาใส่อีกจักหน่อยนึงเพิ่นว่า ครับ โอเค ปิดก่อนงั้น ครับผม ตำพริกเลย พริกเลย ใกล้แล้วพี่น้อง พริกบ่มี มีแต่เนื้อหมูอยู่นี่แหละ เอาบ่ โอ้ย พริกแพง กระตูยังอยู่ อร่อยแซ่บเลยพี่น้องเอ้ย โอ้ ดูไฟเขาจะอ่อนมากครับ หอม สูตรบ่าวน้องครับผม ครับ เดี๋ยวมาชิมกันนะครับ ทราบข่าวว่าอันนี้คือสูตรเด็ดเหมือนกัน ครับ เดี๋ยวทาน เด็ดทุก จังหน่อย สูตรครับ นี่ครับผม เติมน้ำ เออ ฮะ อุ้ย คือเจ็บแท้ ตานาย เอ้า ปานนั้นนะ มันเตะหูดังเลยไหม โอ้ย พี่น้องเอ้ย เตะหูดัง เจ็บจนปาน เอาพ่อบ่น้ำซั่นพี่น้อง แล้วแต่ครับผม อันนี้แล้วแต่ตานาย ผมบ่ค่อยมักปานใดนี่น้ำ บ่ เออ ส่ำนี้นะ โอเคครับผม ออม บ่ต้องใส่น้ำหลายดอก นั่นแหละ ใส่หลายเขาว่าต้มแล้ว เออ แม่น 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 บาดนี้คันมันเดือดซิมเด้อ บาดนี้เด้อ คันขาดชูรสก็ใส่ชูรสเด้อ บ่าวน้องเด้อ ครับผม ยังอีก ไม่ทำคนนี้อีก ยังอีก น้ำปลาครับผมพี่น้อง เฮ้ย น้ำปลาแดก น้ำปลาแดก บอกว่า สุด บอกว่าสุด โอเค น้ำปลาแดก เออ ผ่าน เล่นมุก อันนี้ได้ อันนี้ได้ ครับ อันนี้ได้ ครับ ใส่ยังไงกันเลย พอแล้วครับ ผมบ่ให้ใส่อันแนวนั้นครับผม บาดที่นี่แล้วบาด เฮาสิปรุง เฮาจะผักลงแล้วบาดนี้ครับพี่น้อง ผักครับผม ผักสิกินผักเบิดบ่ล่ะหมู่เจ้านี่ ครับ ครับ ผมใส่ผักแล้วบาดนี้ครับผม ปาก อู้ เต็มหม้อเลยครับ ใส่ผักเต็มหม้อเลยครับ สิกินเบิดบ่ล่ะบาดนี้ ผมกินผักครับ บ่ ชูรส คนก่อนครับผม ชูรสไม่กินครับผม คนก่อน เดี๋ยวจะใส่อีกผักหนึ่งมันหลายโพด มีหลายโพดเลยท่านน้องเอ้ย โอ้ยเอาให้หอมเลยตัวนี้ เออ ที่ใส่ผักอะไรพี่น้องครับผม เวลาตักผมจะตักถ้าผักออกก่อนนะ พากันกินอิ่มแล้ว เลย หอมผักชีเนาะ ของฝากก็มีแต่เอา มีแต่หนูอะไรมาฝาก เออ หนูปากแดงหาบ่ได้ แม่นบ่ ครับ ห่วย ห่วย แม่นแน่บ่น้องไปเนาะ แซ่บ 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 หากินแต่แถวหน้าเจ้าของในป่าอ้อยล่ะ ไปทัน ครับท่าน มื้อหลังก็สิไปบ้านไปนาเพิ่นล่ะครับ มื้อหลัง มื้อหน้า มื้อหน้า มื้อหน้าตาได้ ไปนาเพิ่น เพิ่นว่าหนูหลายหลาย ครับ เพิ่นว่าเอามีดไปนำหั่น ผมทำแม่งทำแม่งอยู่ เอามีดไปนำไปหาหนู ตัดอ้อยเหรอเนาะ นั่น เสียภาพชวนหมู่ไปตัดอ้อยตัวครับ ตัวหมู่ว่าอิหยังตัวนะ มีหน้าบอกว่าต้องมีดคมๆด้วยนะเขาว่า ครับผม นี่มันเบิดอะผักพี่น้อง อู้ น่ากิน น่ากิน น่ากินท่าน แซ่บ นี่แหละครับ แซ่บอีหลี แซ่บอีหลี ดับคาวด้วย พวกนี้สิล่ะครับผม ใส่เข้าไป ผักหอมๆเฮานี่ ดับคาวเดียวหมด ดับคาวเดียวเบิด เบิด อันนี้ใส่ ใส่จั่งใดนี่ ผักอิหยัง เอา คือไม่ไปตอบครับ ไม่ไปเอาปากมานำบาดนี่ ครับ ครับผม ครับ ผักอิหยังหั่นน่ะ ผักอิหยัง อ๋อ ไอ้ ผักอีตู่ลาว ผักอีตู่ลาว ผักอีตู่ลาวอีก หัวตาไนเป็นลาวก็เอาผักอีตู่ลาวเนาะ อ๋อ ใบกะเพราบ่เอาครับ ถ้าผมจับเป็น ของท่านใบกะเพรา โอ้ ผักอีตู่ไทย ไปใส่ได้ ไปใส่ อันนี้มันเข้าดังหลาย เหรอ อันหัวหอมมันเข้าดังหลายก็เลย อ๋อ หกแดงหน่อยนะครับผม มันโหยมาก มันโหยสุดยอดเลย ต้องหลบ ว่าทำสิจาม ใส่ทีหลัง ฮัลโหล ฮัลโหล ไม่ใช่ฮัลโหลนะ ฮัลโหล ปั๊บ ใส่เบิ่งดีกว่า มา มา ใส่โลด ผมน่ากินมากครับผม นี่ขนาดมืดแล้วเนี่ย ถ้าสว่างนะ ก็จะไม่มืดอะ ถ้าสว่างแจ้งเลย แจ้งจังปัง แจ้งเลย แจ้งจังปังคาตาแล้ว น้ำมันหน่อยผมบอกแล้ว หน่อยเนาะ ชิมก่อน มึงไปชิมนำเลยว่ารสชาติเอาส่ำใด อุ้ย แต่ได้ผมชิมนำเนี่ยเป็นไงครับ เออ จังว่า โอ้ อย่าหายใจหลาย น้ำมันเฮีย จะได้มาทานปะ มาทานปะครับ ท่านลองชิมมั้ง ชิมเลยเด้อ เดี๋ยวเอาตับเด้อ ชิม โอ้ นี่เนาะ เห็นบ่ดี แต่ได้เราสี่มา นั่นแหละ นั่นไง ไอ้ทีอย่างเงี้ยนะ ชิมน้ำน้ำมันเนี่ย เออ ชิมแต่น้ำเนี่ยมันต้อง ว่าแซ่บบ่แซ่บ มันต้องเอามาสี่ เออ โอเค เนี่ย โอเคเนาะ ครับผม แซ่บบ่แซ่บก็ว่าแซ่บ เออ เออ ยัง ยัง ยังไม่เข้า ยังไม่โดนใช่ไหม เออ ยังไม่โดน เด็ดไปเนาะ โอ้ย พี่น้อง ไอ้ตับ จังซี่แหละ จังซี่แหละ พอไปรสชาติ ขาดยังบ่ ยังกับว่างไว้เลย ไป เปิดร้านปะ เปิด มัน กุญแจหาย กุญ เนี่ยฮะ เดี๋ยวผมหาดอกไม้ให้ สะเดาะเล่นบ่ ยังไง เอาแล้ว โอเค ยกออกได้บัดนี่ โอเคแล้ว จวดแล้วครับ จวดแล้ว จวดแล้วครับผม ใส่นี่เข้าไป แล้วก็วางเลยใช่ไหม ครับผม ให้มัน อ่ะ พี่หน่อยนึง เอาน้ำลงหน่อยนึงเนาะ หน่อยนึง หน่อยนึง ให้มันอันนี้นะ มัน แม่น มันเปียก มันแห้ง มันสิบ่แซ่บ แม่นอยู่ จัดการไปเลยครับ นี่แหละครับผม ให้ใบมันเปียกนิดหน่อย ให้มันสลบ เขาเรียกว่าให้มันสลบ ถ้าแห้งเลยมันสิบ่หอม แม่น อ่ะ ปิดไว้จักหน่อยนึงก็ได้เลย แม่น เดี๋ยวครับ แล้วก็สิยกไปแล้วก็สิ โอ้ย ยังแซ่บเลย แซ่บบ่ท่าน แซ่บ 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 การันตีไหม สุดยอด สามโปรเลย สาม เฮ้ย สอง ตะไนหนึ่ง เอามาตะไซอีก เอาตะไน เอา สี่โปร สี่โปร สี่โปรแล้วครับผม แซ่บครับพี่น้อง แซ่บ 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 สุดยอด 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 ครับผม โอเค ป๊าด เสร็จแล้ว เสร็จแล้ว โอเคครับผม เอาชิมตอนเลยครับน้อง โอ้ย ท่านน้อง ชิมแน่ ชิมแน่ สูตรตะไน ชิมมันต่อครับ เป็นไงบ้างท่าน อร่อยไหม นี่เขาเปิดมาซิมเลย เขาเปิดมากินเลยเนาะ เฮ้ย เอาน้ำมาเลยนะครับ โอเค อื้อหือ หอมแฮงอีหลีพี่น้องเอ้ย เจ็บจมูกเลย บ่มันนำเหรอ มันหอมอีหลีแม่ตาไน แม่น มันแบบนัวๆ แบบน้ำปลา น้ำปลา เฮ้ย เป็นไงท่าน ซิมแล้วซิมอีก ซิมดูหักสิอิ่ม ผมเป็นไรเราไปเปิดร้านอยู่ บ่ แต่เราบอกว่ากุญแจหาย เออ ท่านจะเฮ็ดจังไหน สะเดาะ สะเดาะเอา เปิดร้านใหม่ให้เลยครับ ไม่ได้ จวดแฮงพี่น้อง จวด จวด จวดหลาย จวดหลาย จริงนะครับ จวดมัน เออ โอเค อันนี้ก็คือแซ่บเพื่อน เออ โอเค โอเค เออ เป็นตาแซ่บอยู่ครับ ก็อยาก เอ้า เดี๋ยวถ่ายอยู่ ถ่ายอยู่ ไฟอ่อน ไฟปลอม เดี๋ยว เดี๋ยว บ่แม่น ไฟปลอม เพิ่นอยากไฟอ่อนหลายจนมุดไตได้ครับผม ไฟมันอ่อนเนี่ยจนมุดไตได้อะ กินเบิ่งครับ พริกแล้ว สูตรของเพิ่น หอมกระเทียมหน่อยก็ได้ แม่นอยู่ครับ เออ หอมอยู่ หอมอยู่ เออ เออ เพิ่นบอกว่าอยากไฟอ่อนๆ ผมเห็นจนมุดไตได้นะ อ่อนอีหลีครับ ก็ได้ แม่น ไปฝากแม่กับพ่อหน่อย ครับผม โอเค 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 เดี๋ยวพ่อจักรยานหน่อย เดี๋ยวเอาไว้นี่ซิมดูหลายมันสิเหมิดก่อน ลองมึงเนี่ยครับผม แซ่บปานนี้เนาะ แซ่บ ป๊าด ตาไนครับ มันคือได้มาตรฐานแท้ มาตรฐาน มีข้าวเหนียว มี มีครับผม มันต้อง อุ้ย มี อ่อมหนู อ่อมหนูกินกับข้าวเหนียว พี่น้องเอ้ย กับย่างซี่โครงหมู จวดคักแท้สูตรตาไนครับผม จวด กลับ จวดครับ บ้านก็อยากกลับพี่น้องเอ้ย กินข้าวกันครับ ค่อยกลับ จักสุกบ่สุก คุ้มตะมูว่าพอแล้ว พอแล้วอยู่ ผู้คนอยากกลับบ้าน โอ้ ใส่วิลี ผู้ใดเล่าตาไน ผู้ใด จักบ่ฮู้ คนแถวๆ นี่แหละครับผม อยากกลับบ้าน เอ้า กินข้าวได้ป่ะนี่ เอ้า กินข้าวแล้วครับ กินเลย เอาเลย เดี๋ยวๆ อย่าด้วย อย่าด้วย เสริมไส้ มาเด้อ มาเด้อ กินข้าวครับ แซ่บๆ อ่ะพี่น้อง กินข้าวครับผม นั่งไหนวะนี่ ได้ครับ ได้ มันสิโงยบ่สันนี่วะนี่ ผมว่า โงยบ่มีโงย เอา ยับไปครับผม เออ ยับไปทั้งหุ่นได้ครับ มามามา แต่ก็แซ่บครับ นี่แหละครับ ซิมให้เพิ่นเบิ่ง เบิ่ง เบิ่ง ก็ได้ กินกับข้าว ซิมอะไรครับบัดนี้ ข้าวเหนียวจ้ำเลย เขาว่าได้ใส่อยู่ เขา เดี๋ยว มีเนื้อ ซ่อนไม่ใช่อันครับผม สาม โอ้ สามมันบ่ดีตัว มันใส่เขาจังหน่อยกันค่ะ มันหุยๆ ออกก่อน หุยก่อนเลย เดี๋ยวหน่อย มันฮ้อนนี่ ผมบ่เห็นมันหุยออกครับ นี่ โอ้ เขาเอิ้นว่าทรายบ่ เขาเอิ้น บ่ได้เอิ้นว่าคนบ่เนี่ย บ่ โอ้ย ยากครับผม ทรายออกครับผม บ่ได้เอิ้นว่าคนนะครับผม ได้กิน ได้กิน เฮ้ย มัวแล้วนี่ ถือความร้อนท่าน จริงเหรอ มา ใช่ เดี๋ยวผมเอาข้าวเหนียวจักหน่อยก่อน สิติดมือบ่น่ะ โอ้ บ่ติดแล้วพี่ มันยากๆ อยู่พี่ เอาบ่ เขามันสิติด จับนี่เลยครับ เนี่ย เบ้ย ไม่ติด บอกให้ เคล็ดลับ เคล็ดลับก่อน เคล็ดลับ เอาอีหลี โอ้ยเนาะ ขันลมลงหันนี่ยากกว่าเด้อ เออ เดี๋ยวเมียบ้านบ่ได้เมียเด้อ สิบอกให้ ง่ายไป ครับ ชิม ลองมา แซ่บใส่ไปเอ็ม กินข้าวครับผม จ้าด้วยครับ กินข้าวในกันเด้อพี่น้องเอ้ย โมสิบาย โมสิบาย โมบายจะแอด จะแอดพี่น้อง มาพี่น้องมากินข้าวนำกันครับ อ่อมหนู ย่างซี่โครงหมู ครับผม ข้าวเหนียว คำใหญ่ๆ อย่าว่ากันเด้อ คำใหญ่แต่คำแรกแหละ ครับผม กินอ่างพี่น้องอาจจะคำใหญ่ นอนตาได้เนาะ แม่น เออ จัดไปเลยครับผม กินอยู่บ้านครับ คำว่าใหญ่ปานนี้ เฮ้ยพี่น้อง ฮ้อนบ่เนาะ อื้อหือ เนี่ย โอเค มา มาครับ เฝ้าๆ เนาะ ต่อเลย ครับผม ผมมานี่ เออ ต่อนายมา อื้อหือ แซ่บปะ แซ่บ ยังซี่โครงหมู ซี่โครงหมูต้องกินครับ ข้าวเหนียวครับ ครับผม เอาต่อเลย แกงไหนกินแล้วปะนี่ ซี่โครงหมูไหม ซี่โครงหมูนะ ดีบ่ ดีเป็นบ่ ใช่ ไม่สุกมันหรอ โอ้ ต้องรอ ท่านหางานเลยเหรอ มิดโต้เลย โอ้ย สิ ให้ใหญ่โพดดอกเว้ย ดึงก็ดึงโพด คนเฮาแหม มันทะลองมันสุกแล้ว บ่หยัง ไฟยังมีอยู่ แอมบ่ แอมบ่ แอม แอมครับผม โอเค ย่างซี่โครงหมู มีตัวซับได้ไหมวะ ย่างซี่โครงหมูแซ่บแซ่บฮ้อนฮ้อน ครับผม อื้อหือ เหนียวข้าวเหนียว แต่ว่ามือแซ่บเลย เอามือกับแซ่บครับ สองเครื่อง วันนี้ก็ทั้งสองกุ๊ก ฝากผลงานสองช่องเลยนะครับ ครับผม ใช่แล้วครับ ไวชกร ไส้กิ่งกับเซว่าสีแก้วครับผม ไวชกร ไส้กิ่งครับผม ครับผม มากินด้วยกันครับผม ครับผม แซ่บแซ่บพี่น้อง มาเด้อ มาเด้อ จะโดย ว่าแต่มาเด้อ ซ้ำตาย ซ้ำตาย ว่าแต่มาเด้อ กวนเอ่ย เออ ถูกต้องครับ เจ้านาย ถูกละ แซ่บไส้ โอ้ย อยู่กับ แซ่บไส้ แซ่บไส้ กับซวยก็เว้าซวย อยู่กับเขมิ้นก็เว้าเขมิ้นครับ อยู่กับลาวก็เว้าลาว เว้าไปเว้ามาตีลังกาอยู่บ้านตาครับผม ไปด้วยเขาแล้วด้วยหางเดียว ล้วนเลยเนาะ นึกบ่ออก มาด้วยครับผม ครับผม ครับผม ก็มาเล่นอุทยานบ้านสวนครับผม ครับ เปลี่ยนบรรยากาศ กอดกันกับมาหากันครับผม ครับผม ครับ ช่วงนี้บ่ค่อยมีเวลา ต่างคนต่างงานหลาย ยาก ยาก ต่างคนต่างยากครับ ยากครับ คิดฮอดกันซุมื้อ มื้อนี้คิดฮอด เพิ่นมาตั้งแต่ตี 5 เหรอ มาบ่ฮอดเลย มาฮอดนี่ 3 โมงเช้า 3 โมงเช้า แม่น แม่น แม่นครับ แม่น เดี๋ยวสิไปพ้ออีกวันที่ มื้อ 25 เนาะ พ้อกันอีกวันที่ 25 ครับผม ครับผม นันทวันภาพยนตร์ ครับ บ้านเดอะดีกรีสเต็ป สเต็ปเต็มเลยครับ ครับผม เวอร์ชันเต็ม เวอร์ชันเต็ม ฝากพี่น้องไปเบิ่งกันนะครับเด้อ ครับผม ก็หลังจากเราลงนันทวันเสร็จแล้วก็น่าสิมกราหรือกุมภา อาจสิได้ให้พี่น้องได้ยนต์ชมใน YouTube บ้านเดอะดีกรีครับผม ขอฝากติดตามผลงานนะครับ ครับผม มื้อนี้ ก็ขอลา แค่นี้ก่อน สวัสดีครับ ครับผม จุกะ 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 สวัสดีครับ มาเด้อ จัดเด้อ จัดเด้อ ครับพี่น้อง โอ้ย คุณเนี่ยใส่ โอ้ ดู ดูครับ ดูครับ โอ้โห จวดแท้ จวดแท้ จวดแท้